హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ మధు మినీ టెక్. ఫ్రెండ్స్, ఈరోజు వచ్చేసి మనం మోనో AU A04 మైక్రోఫోన్ని అన్బాక్సింగ్ అండ్ దాని రివ్యూ ఒకసారి చూసేద్దాం. దానికంటే ముందర చిన్న క్విక్ అన్బాక్సింగ్ వీడియో ఉంది, అది చూసేయండి కంప్లీట్. అన్బాక్సింగ్ వీడియో అండ్ ఫ్రెండ్స్, ఇప్పుడు వచ్చేసి మనం దీని ఆడియో క్వాలిటీ ఎలా ఉందో టెస్ట్ చేద్దాం. అండ్ ఇంకొకటి మీరు గుర్తుపెట్టుకోండి, ఇప్పుడు నేను మాట్లాడుతున్న ఆడియో వచ్చేసి బోయా వైడ్ మైక్ అనమాట. అండ్ ఈ మోనో మైక్ AU A04ని బోయా వైడ్ మైక్కి కంపారిజన్ చేశాను. స్కిప్ చేయకుండా ఎండ్ వరకు చూసేయండి. ఫ్రెండ్స్, ఇప్పుడు మీరు గమనిస్తున్నారు ఈ ఆడియో వచ్చేసి బోయా వైడ్ మైక్ అనమాట. అండ్ ఇది వచ్చేసి మోనో మైక్. ప్రజెంట్ ఇంకా నేను దీనికే కనెక్ట్ చేయలేదు, వైడ్ మైక్తోనే మాట్లాడుతున్నాను. సో మీకు ఒక ఐడియా వస్తుందన్నమాట ఈ ఆడియో క్వాలిటీ ఎలా ఉందని చెప్పేసి. ఒకసారి నేను మోనో AU A04కి స్విచ్ చేసి చూస్తాను, ఆడియో క్వాలిటీ ఎలా ఉందో మీరే చెప్పండి. ఓకే ఫ్రెండ్స్, నేను బోయా మైక్ తీసేసి ఈ వైడ్ మైక్ ఉంది కదా, ఇది తీసేసి నేను ఈ మోనో AU A04ని కనెక్ట్ చేశాను. సో ఇప్పుడు వచ్చే ఆడియో క్వాలిటీ అనేది ఏంటి అంటే మీకు క్లియర్గా అర్థమవుతుంది అనమాట. సో ఎవరైనా ఈ మైక్రోఫోన్ కొనాలి అని అనుకుంటే మాత్రం ఈ క్రాస్ కంపారిజన్ వీడియో తప్పకుండా చూడండి కంప్లీట్గా. అప్పుడే మీకు ఒక ఐడియా వస్తుంది అనమాట కొనాలా వద్దా అని చెప్పేసి. అండ్ ఇది వచ్చేసి మనకు 3500 రూపీస్ అనమాట. ఇది వచ్చేసి మనకు 600-700 రూపీస్లో వచ్చేస్తుంది వైడ్ మైక్ బోయా వచ్చేసి. అండ్ మీకు ఇప్పుడు ఒక క్లారిటీ వస్తుందన్నమాట. ఇప్పుడు నేను దగ్గర నుండి మాట్లాడుతుంటే ఒక రకంగా వాల్యూమ్ పెరిగి ఉంటుంది, కొంచెం దూరం నుండి మాట్లాడితే ఒక రకంగా వాల్యూమ్ వస్తుందన్నమాట దీంట్లో. అండ్ ఇప్పుడు మీకు అర్థమవుతుంది కదా ఫ్రెండ్స్, ఈ ఆడియో క్వాలిటీ ఏంటి అంటే మోస్ట్ ఆఫ్ ద టైమ్ ఈ వైడ్ మైక్ కన్నా కొంచెం మనకి కండెన్సర్ మైక్రోఫోన్స్ అనేది చాలా మంచిగా ఉంటాయి అనమాట. మన వాయిస్ కూడా రియల్గా క్యాప్చర్ చేస్తుంది అనమాట, కొంచెం కూడా మాడిఫై చేయదు. అండ్ ఫ్రెండ్స్, ఇప్పుడు నేను ఈ సైలెంట్ రూమ్లో ఫ్యాన్ లేదు, ఏమీ లేదనమాట, చాలా సైలెంట్గా ఉంది ఈ రూమ్ వచ్చేసి. అండ్ మీకు అర్థమవుతుంది ఒకవేళ బ్యాక్గ్రౌండ్ నాయిస్ అక్కడ పక్కన కొంచెం ఇంటి బయట డ్రిల్లింగ్ మిషన్ నడుస్తుందన్నమాట. సో మేబీ ఇది క్యాప్చర్ చేస్తుందా అనే విషయం అయితే నాకైతే తెలీదు, బట్ ఇప్పుడు నేను కూడా చూడాలి ఈ వీడియో అయిపోయిన తర్వాత. అండ్ ఇది ఫ్రెండ్స్ క్లారిటీ వచ్చింది కదా మీకు. అది Fifine-K669 ఉంది కదా ఫ్రెండ్స్, ఫస్ట్ ఆ మైకే చూస్ చేసుకున్నాను, కానీ ఎందుకో నాకు డౌట్ వచ్చింది. ఎందుకంటే బ్యాక్గ్రౌండ్ నాయిస్ క్యాన్సిలేషన్ దాంట్లో అసలు సరిగ్గా లేదనమాట, దీంతో పోలిస్తే అది అస్సలు లేదనమాట. అండ్ దీనికి కూడా కొంచెం బ్యాక్గ్రౌండ్ క్యాప్చర్ చేస్తుందని చెప్తున్నారు, బట్ నేను కూడా చూడాలి ఈ వీడియో అయిపోయిన తర్వాత. బట్ నా వరకైతే నేను చూసిన అన్ని కంపారిజన్ వీడియోస్లో మోనో AU A04 అనేది కొంచెం మంచిగా నాయిస్ క్యాన్సిలేషన్ చేస్తుంది అండ్ వాయిస్ కూడా కొంచెం మంచిగానే రికార్డ్ చేస్తుంది అనమాట. అండ్ మీకు ఎలా ఉందో ఆడియో క్వాలిటీ కామెంట్ బాక్స్లో మెన్షన్ చేయండి ఫ్రెండ్స్. అండ్ ఇప్పుడు మీకు అర్థమవుతుందిగా, మళ్ళీ నేను బోయా మైక్కి స్విచ్ చేసి చూస్తాను, ఒకసారి చూడండి క్లారిటీ ఎట్లుందో. సో ఫ్రెండ్స్, ఇప్పుడు వచ్చేసి నేను బోయా B/M1 మైక్తో మాట్లాడుతున్నాను. ఇంతకుముందు నేను మాట్లాడింది మోనో AU A04 అనమాట. సో దీనికి మీకు ఇప్పటికల్లా మీకు క్లియర్గా అర్థమవుతుందనమాట. సో ఫ్రెండ్స్, నేను మైక్ని మళ్ళీ చేంజ్ చేశాను అనమాట. ఇప్పుడు ఇది వచ్చేసి మోనో AU A04 బోయా B/M1 మైక్ని డిస్కనెక్ట్ చేసి ఇది కనెక్ట్ చేశాను. సో ఓవరాల్గా మీకైతే ఇప్పుడు ఒక ఐడియా వచ్చేస్తుంది అనమాట, మనము వైడ్ మైక్రోఫోన్స్తో వాడితే ఎలా ఉంటుంది అండ్ కండెన్సర్ మైక్రోఫోన్స్ వాడితే ఎలా ఉంటాయి రిజల్ట్స్ అని చెప్పి ఇప్పుడే మీకు అర్థమైపోయి ఉంటుంది. సో నా వీడియో మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్. నెక్స్ట్ వీడియోలో కలుద్దాం.